วัสดีครับพี่น้องทุกหม่องทุกบ่อน พามาเบิ่งสวน พามาชมสวนครับพี่น้อง อันนี้พี่น้องฮู้จักบ่เนี่ย มีบ่เนี่ย อันนี้เขาเอิ้นต้นผักกุ่มเนาะ ผักกุ่มผักกำ ต้นน้อยต้นใหญ่ทั้งคุณครับพี่น้อง ต้นใหญ่ เดี๋ยวจะพาเบิ่ง อันนี้ก็เป็นนั่น โอ้ย งามครับ กระบุก เป็นกระบุกบ้าน กระบุกใหญ่ กำลังขึ้นหลายพี่น้อง กระบุก ใบมันนี่เขาก็ไปกินกับตำมะละกอได้นะพี่น้อง เป็นกระบุกลาย เป็นกระบุกลาย ขึ้นมาหลายต้นแล้ว เอาผักกุ่มผักกำเนี่ยขึ้นหลายต้น กำลังขึ้นหลายพี่น้องเอ้ย อันนี้ต้นบ่สมบูรณ์ปานใดนะ ผักกุ่มผักกำ กระบุก กระบุกกำลังขึ้น กำลังขึ้นหลาย เอามายายหลายพี่น้อง เอามายายหลายละ เอาไว้ถ้ากินครับ เอาไว้ถ้ากินเวลานั้นก็ เอาต้นไปแกงนะครับพี่น้อง เอาไปแกงใส่น้ำยานาง โอ้ แซ่บคักพี่น้อง กระบุกนี่เบิ่ง แกงใส่น้ำยานาง กำลังอ่อนๆ พอดีเลย กำลังอ่อนๆ พอดี เบิ่งต้นผักกำต้นใหญ่นะ ต้นใหญ่ บ่สูงดอก เพราะว่าตัดออกเรื่อยเนาะ เอาใบไปดอง เอายอดไปดอง ต้นเพิ่นก็เลยบ่สูง ผักกุ่ม ผักกุ่ม ผักกำ เวลาออกอันหน้าแล้งใบหล่นก็เอายอดครับ ยอดป่งงาม เบิ่งครับ มาเบิ่งสวน เป็นจั่งใด ป่ากล้วยกำลังงามครับพี่น้อง เพราะว่าหม่องนี้เป็นที่ลุ่ม อันนี้ก็เป็นดอกกระเจียวนะ พี่น้องเบิ่ง ดอกกระเจียว ขึ้นมาก็งามครับพี่น้องเบิ่ง ปลูกไว้นะ ปลูกไว้ เพราะว่าหน้าแล้งมันก็ออกดอกให้ได้กินครับพี่น้อง ออกดอกให้ได้กิน เต็มเลย เอายายไปหลายแล้ว เอายายไปปลูกไว้หลายแล้ว บ่พอที่ได้ขายดอกพี่น้อง พอแต่ได้กิน พี่น้องหลายเนาะ ก็บ่ได้ขาย บ่ได้หยังดอก